โอ๊ย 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 เรียบร้อยอีหล่ะ แม่นหยัง มาเบิ่งหมากแตงหมากถั่วเพิ่นก่อนบาดนี้พี่น้อง เพิ่นได้ปลูกเบิดทุกคุมอยู่บ่ นี่กำลังแตกเนาะ บ่ฮู้ว่าใส่คุมหนึ่งเท่าใดนี่นะ ตอนบ่าวตูนขุดไว้ให้ตอนนั้นน่ะพี่น้อง โอ้ สามนี่นี่ นี่ เอาเปิดขี้ดินให้เพิ่นก่อน ให้เพิ่นขึ้นมาง่ายนะ กำลังแตก น่าสิเป็นหมากถั่วตัวนี้ หมากแตงเพิ่นบ่ฮู้ว่าอยู่ไสเนาะ เอา พบเจอกันช่วงแลงๆ เด้อพี่น้องเด้อ มาอัปเดตเบิ่งก่อนเนาะ สวนผักสวนหญ้า ผักหญ้าขาหุ้นเพิ่น เป็นตาสิได้กินอยู่บ่ หรือว่าจั่งใดเนาะ น้องทั้งบ่าวตูนก็ได้ เอา ก่อนอื่นพี่น้องกราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ เอา ก่อนอื่นทั้งบ่าวตูนก็ต้องขอขอบบุญขอบคุณ ขอบอกขอบใจเนาะ FC เบิดทุกท่านพี่น้อง และผู้ใหญ่ใจดีเบิดสู่คู่สู่คนที่คอยเป็นกำลังแฮงใจและซัพพอร์ตทั้งบ่าวตูนโดยตลอดมาเนาะ บ่ปะบ่ถิ่มทั้งบ่าวตูน บ่าวตูนก็ขอบบุญขอบคุณหลายๆ เด้อเนาะ ที่คอยผลักดันทั้งบ่าวตูนจนมาฮอดมื้อนี้พี่น้อง ตั้งแต่ต้นพุ้นแหละ ทั้งบ่าวตูนก็ โอ้ย บ่มีหยังตอบบุญแทนคุณ ก็มีแต่คำอวยพรอวยชัยนี่แหละพี่น้องเนาะ ที่จะส่งถึงหาทาง FC และผู้ใหญ่ใจดีเบิดสู่คู่สู่คนเนาะ จั่งใดก็ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิตเด้อ ปีใหม่สิฮอดแล้วเนาะ ก็ขอให้อายุมั่นขวัญยืน ร่ำๆ รวยๆ เฮงๆ ปังๆ สาธุเด้อเนาะ เบิดสู่คู่สู่คน ทางบ่าวตูนดีใจหลายพี่น้องเอ้ย เอา ก็คลิปนี้ก็เป็นอีกคลิปหนึ่งเนาะพี่น้องเนาะ หลังจากที่ช่วงค่อยค่ำลงแลงมาแล้วได้ป่านนี่ ฮึบ หมากหยังนี่เฮ้ย กะว่าอ้ายสิได้กินนำอยู่บ่นี่ กะว่าอ้ายสิได้กินนำอยู่บ่ ได้กิน คันมันเป็นลูก ย่านว่า ใส่มันเมาขวดเอาไว้เลย ว่าเด้อ ปรุงลงก่อนละ โอเค โอ้ย นี่แหละ หดผักช่วงแลง ใส่อันนี้ก่อนกว่านะ เนาะ โอ้ย มันขาดไป เออ ไปแล้วสอน ฮะ ไก่บ่ อันจะปลูกแถวเลยเนี่ยล่ะ อันหมากแตงหมากอันนั้นน่ะ ทางแม่เพิ่นปลูกใส่หมากถั่วนะ หมากถั่ว หมากแตง เออ โตกะ กำลังแตกเด้อันนี้ หมากถั่วจะเป็นหมากถั่วต้นจังดูมั้ย ถั่วฝักยาวหั่นบ่ เออ ดีละ ดีละ นั่นแหละ สาเหตุที่เฮ็ดเป็นคุม เวลาหดน้ำมันจังอยู่ มันแตกขึ้นมาใบหนึ่งสองใบก็หาขี้ฝุ่นมาใส่บัดนี้ หาบหนึ่งก็จนทั่วหน่วยเนาะ ไผไปปลูกตัวนั้นอีกนะ ฮะ แม่เพิ่นนะ เออ ปานนั้นไอ้พุทธสองคุมนี่ยังว่าย่านแต่ตันทาง ปานนั้นยังคักไปปลูกทางเข้าพู้น โอ้ยเนาะ เออ ใหญ่แล้วบ่วันทางนั้น หมากแตงตัวปลูกตั้งน่ะ โซนตั้งแต่ เป็นใบแล้ว นี่แหละหม่องอันมันสิงาม อันหมากแตงบ้านะ ว่าขี้มินแน่ๆ บ่แม่น บ่แม่นบ่ มันเป็นหยังซั่นนะ ทางน้าสาวมันปลูกยัง มันเป็นหว่านหยังซะ เบิ่งคือจะว่าขี้มินแท้ ขี้มิน โอ้ย พอดี บ่แม่น บ่แม่นบ่ คือแต่ใบมันหั่นนะ อยากไปอาบน้ำน้ำอาจารย์ เช้านี้ก็ยังไปขอ ขอหยังน่ะ ขอเอาขี้มินน่ะ ขอขี้มินนำเพิ่น เอ้า อ้ายว่านึกว่าขี้มินได้ บ่แม่นซะเนาะ มันบ่แม่น เออ หว่านน้าสาวปลูกเด้ แต่เฮือนเรายังปลูกนี่ ยังบ่ได้กลนจักเทื่อบ่ โอ้ย เหมือนเป็นปอบเลยปะจ๊ะ เอ้า อีหลีได้ปลูกบ้านปลูกหยังนี่ ฮอดครบปีแล้วก็ต้อง แม่เพิ่นอยากปลูกที่นี่ให้ตัว เอาไปปลูกนี่ เออ บ่ เฮาปลูกฮอดยามมันก่อยเฮาก็กลน ฮอดเดือน 6 ก็ปลูกใหม่จังซี้ จะว่าปลูกให้แม่น ให้นั่น เป็นหกขึ้นนั่นแหละ ส่วนหลายก็ว่าสิเป็นปอบ โอ้ย ส่วนหลายนะ ปลูกขี้หมิ่นนั่นนะ เว้า อ้าว กลางคืนเลย มันลุกคือไฟนี่เด้ ไผเว้าอันนี้น่ะ เห็น เจ้าเห็น เห็นอยู่ไส เฮือนหลังนั้น อันนี้ก็เจ้ากลนถิ่มแล้ว เออ ตะกี้เห็นเด้ เจ้าเห็นดีๆ กับตาเจ้าเลย ทั้งแม่เพิ่นไปบอกตอนเช้าว่า อิหยังวะ เวลาวันศีลแล้วก็ มันมีแสงขึ้น มันมีแสง คือแสงไฟนี่นะ เออ ดึก ตลอด บ้านเก่าอันนั้น อยู่หม่องเดียวนั่นแหละ เด้อ ทั้งแม่ว่า อิหยัง เจ้าปลูกอิหยังนี่นี่ มีหวานบ่ เออ ลาวว่าแม่น ลาวว่าขี้หมิ่น โดนแล้ว ลาวว่าบ่ได้กลนมัน ทั้งแม่ว่ากลนปะโลด ไปลอยน้ำมันถิ่ม เออ โด ก็แนวมันแหละ คำว่าบ่ก็บ่นั่น อันนั้นละก่อน แล้ว เดี๋ยวนี้บ่เห็นหยัง บ่เห็นบ่บัดนี้นะ เลย เออ แม่นดีบ่แม่ ฮะ แม่รู้จัก เออ มาพี่ก่อน มาพี่ก่อน ถามมึงก่อน ไป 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 ดอกไม้ชิมสาย โปะ โปะ จอเฮา เจียมเบลอ ตะกอได้ โอเค อาตังอะไร ออนไลน์ ปะรึ เนาะ จำแต่พอ แม่นดีบ่ ก็แม่นละตะกี้ เราก็กลนปะหมดแล้วเดี๋ยวนี้ แม่เพิ่นบ่ให้เว้าหลาย โอเค รู้เรื่องพี่น้องเอ้ย ไป ตักน้ำมาฮดผักฮดหญ้า ส่ำนี้ก็พอฮู้แล้ว ไปเด้ เออ อย่าหรอก บ่เป็นหยังเนาะ พอฮู้แหละพี่น้องเอ้ย ก็พอเข้าใจเนาะ มาเบิ่งกันปีก่อน นั่นผักสลัดตัวงามแล้ว ครับเอ้ย ได้การ ได้การพี่น้อง นี่ โอ้ กล้วยตานีนี่เนาะ จักหน่อยก็ใหญ่ขึ้นมานี่ได้กินอันนี้แล้วนี่ เอิบ สิได้กินหมากมันอีกแล้ว กินฮอดบ่ยาวแล้วตำกล้วยนี่ บ่ยากหรอกเรา หาแต่แนวกินได้แล้วนะ คักอยู่พี่น้องเอ้ย ผักบัวผักหอมเรา กินกับอันลาบไก่ โอ้ย สุดยอดแหละนี่ อันนี้ตัวนั้นบง น้องเพิ่นบงก็เริ่มแตก ก็เริ่มงามแหละ เพ่ ทางนี้ก็เป็นหมากถั่วหมากแตง อันนี้สิเป็นผักบัว อันนี้พี่น้อง เออ อันว่าอันนี้บ่ติดซ้ำนี่เนาะ ใบเตยเนาะ ตายเฮ้ย มันคือบ่ติดเนาะ ใบเตยนี่แหละ มันตาย คักแน่ดิซะ ผักบุ้งได้กินแน่บ่ ผักบุ้งนี่ บ่คำ เด็ดแน่แม่นบ่ เออ โอเค บ่ นี่กำลังขึ้นน่ะ หาขี้ฝุ่นมาใส่ ผักสลัดนี่ต้องฮดน้ำให้ได้เด้อ ถ้าฮดบ่ได้มันขม ตัวสังเกตบ่ ไปกินเผลอกินหั่นกินนี่ คำขมๆ นะแม่นแล้ว คือฮู้จักอยู่ไอ้ โตฮู้จักใส่ลาบมาเด้ เออ ขมมาเลย ขมบ่ แม่น ตัวนั้นแหละ น้ำมันบ่พอ ฮดน้ำบ่ได้แต่มันขม ของน้องแพรเพิ่นว่าอีหยังผักอันนี้ ขมมาเลย เออ ถ้าว่าฮดน้ำได้นั่นสิปกติ ผักตัวนี้ตัว นี่ ได้งัดมัน นะ อันใด งัดให้เป็นก่อนมันได้ อ๋อ ต้องจิ้มให้ดินมันนั่นผุๆ ก่อนบ่ โดยเขาใส่พ่นมันเป็นคือผักบัวทางแม่เพิ่นเด้ เออ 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 ก็บ่ได้งัดมัน เออ แม่นต้องจิ้ม มันเป็นกี่กระยอยอยู่ จิ้มมันเอาม่อมเหง้ามันน่ะ ให้เวลาใส่พ่นใส่หยังแล้วมัน สิงามหั่นนะ ว่าง่ายๆ ก็ลิ้นมันเจ็บ อมหวนไว้แล้วมันนั่นแตก โดย ก็สิว่านี่ เหี่ยวขึ้นเนาะ นี่แหละไว้กินกับลาบไก่ ผักหอม ฮะ ผักอีตู่บ่มีเลยลุง มีแต่ผักหอมนี่แหละนี่น่ะ เอาอยู่บ่ ก่อนเอาแล้วเด้ หอมเนี่ยมันทีไร ผักบัวนะ เป็น ผักหอมเด้ เอาบ่ บ่เอาบ่ ผักบุ้งเด้ ผักกาดเด้ เออ หัวผักสลัดเด้ โอ้ย ครบเบิดได้ โอ้ ครบเลยเอ้ย ผักอีตู่นั่นขาดผักอีตู่ ผักบุ้งบ่ใช่ ผักหอมบ่ใช่ เออ ผักบัวก็บ่ใช่ อยากได้แต่ผักอีตู่ เออ ผัดผักอีตู่ผัดบ่มีบาดนี้ ขะมังเลยเฮาบาดนี้ แต่ก็งามดีเลยพี่น้องเด้อ มันขึ้นแตกคักดีในผักหอมเพิ่นนี่ก็ได้ ถ้าว่าอันนั้นแน่นี่ ยอดนอก ให้มันห่างๆ ให้มันห่างๆ แล้วก็อันนั้น มันสิใหญ่ มันสิงาม อันนี้ก็คือกัน แต่ว่ามันปีนี่ เอาออกไปบง ถอนออกต้นไปสิ นี่ เอาไปกินโลดนี่ กับลาบกับหยังนี่คัก นี่ คือตัวนี้ ประเภทนี้พี่น้องเอ้ยเนาะ บรรยากาศลมเย็นได้พี่น้อง ผักบัวนี่ก็พอได้ใส่แจ่วบ่ลุง ใส่แกง ได้อยู่ ซอยเอา นี่ เดี๋ยวถ้าเจ้าของเพิ่นมาก่อน บ่พาซอยดอก บ่ตูนก็ได้ เนี่ย เจ้าของเพิ่นมาซอยเอง โอ๊ย โอ๊ย เรียบร้อยอีหละ แม่นหยังบาดนี้เฮ้ย โอ้ย แม่นหยังอันนี้ ไปของอันนี้บ่ ของผ้าล่มบ่ กู เออ ลุก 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 คุบหนูนาง โอ้ โอ้ย อาบน้ำแรงเท่านั้นแล้วฉันน่ะนี่ อ้าวโธ่ มาสิ เออ กูไม่ได้ยิน น้ำกับหู โอ้ย มาฮอดเด้อพี่น้อง มาของผ้าสะแลนล่มนี่ เออ กูไม่ได้ยิน กูได้ยินหยัง แปลวน้ำ แปลวน้ำ อันกอกใส่หูไม้ อันใส่หูไม้แหละจั่งค่อยเงี่ยงออก พุ่น ไปเอาผู้ไป โอ้ย โตก็ได้เนาะ ยกแข้งกันจนสิบ่วิด เออ โอ้ย มาสิยุ่มน้ำให้ เออ เอาออน อึ๊บ กูข้าวมันเอาดังคือ ข้าวมันเอาดังคือ เอา ว่าก็เพราะพี่น้องเลย ยกขานำเขาจนบ่วิดว่าซั่น เออ เอาเอียง เอียงใช่ ก็เอาไว้ก็ได้ เออ เออ เดี๋ยวมันก็ออกแหละ เอาใส่อีก เอียงออก เออ ได้แล้วบ่ ควักอยู่บ่ ได้แล้ว เออ โอเค นั่นแหละ ยังดีแต่ว่าไม้ ยังดีแต่ว่าไม้อ้ายบ่ได้หนีบคอโต ฉันแหละเปียก เย็นหมดเลยว่ะ เออ ไป อยากอาบน้ำแล้วเด้ นะ เอ้า มันเปียกอันนี้มั่วบ่ซะ ฮะ ตายคักบัดนี้เราอะ โอ้ เกาะตัวไหนไอ้ เอ้า ก็เกาะผ้าน่ะ โอ้ย เออ บ่แม่นตัวนี้ พี่ ส้นมันตัวนี้ พี่ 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 ตัวเกาะนั่น แม่นตัวนี้ ก็ว่าตัวนี้ บ่แล้ว ไกลบ่ไกล มันวิดบ่แฮงนั่นนะ เฮ้ย เออ เสียบเอาไว้ยัง โอ้ย ตักมาจะดี เออ ผิดหวังเด้เนาะ ใส่คุตัวหนึ่งอะ นะ เออ คุตัวหนึ่งไปทางใดเฮ้ย คุหายบัดนี่ เอ้า กิ่งมันไปทางใด โอ้ แม่ตัวพุ้น พุ้น แม่ตัวเอามาพุ้นน่ะ พี่น้องเอ้ย เออ เกลือหมูบ่ เกลือหมู บ่ไหวนำหมูนะหมู บ่กินนะมัน บ่กินบ่ได้นอนเด้เนาะ บ่ได้นอน แนวมันแหละตัวนี้ เออ ยังเหลือสองตัวนี่บ่ลูกมันน่ะ แม่น อ้วนดีเนาะ ตะปุยอยู่ เราขอ เอ้ยน้องขอตัวหนึ่ง เออ อันนี้ เอาน้ำเทเสร็จละ อ๋อ อ๋อ น้ำลาย อันตัวนี้ อันตัวอันที่ว่าอันซื้อมาตอนนั้นนะบ่ครับ เออ ใหญ่เลยเนาะ จักหน่อยก็ได้แล้วลูกเพิ่นน่ะ แค้น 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 เพิ่นโทรมาบ่ เออ บ่แล้วก็เฮาคือเห็นตีนรถอยู่บ่ ตีนรถ เออ ตีนรถไถนั่นเด้ ไปทางแล้ว ตีนรถนั่นนะ โอ้ย คำได้ตัวนั้นละผ้า ของเขาเด้ลูก อ๋อ เออ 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 ผ้าแล้วก็เฮ็ดนั่น อ๋อ สบายตัวนั้น แม่น แฉะๆ แล้วเกลือไล่ต่อก็กินได้ แม่น คักเลยเด้อน่ะ สบายดี โดย สบายดี หนาวเนาะแถวเนาะ สะแงด โอ้ สวบกับใส่กับใส่ เอ้า ลูกเพิ่นกินบ่ได้บาดนี้ กินได้น้ำสูง โอ้ เฮ็ดอะไรบาดนี้ แม่กินเบิดแหละ บ่ทันแม่ ตายคักๆ โอ้โหย ให้เอาลูก อยากไปอีก ได้กินแล้วนี่ เนาะ ตายบาดนี้ แม่ให้ แม่ให้ ตัวผู้ชอง เบิดชองบ่ ตัวผู้ตัวหนึ่ง ตัวแม่ตัวหนึ่ง เออ เนี่ยดูพี่ตะวันจาเลย อีหยังให้เพิ่นแน่ มันไปเจาะแหละงานเลยแม่ หนูแหละมันจ้า เดี๋ยวเนี่ยเปิดเลย เออ เสียงแรงๆ พี่น้องเอ้ย ขอโทษขออภัยหลายๆ โอเค เออ เออ อีหยังให้เพิ่นกินแน่ เอาคักๆ เด้อเด้อ อย่าอันนั้นเด้ ฮะ บ่ล้มบ่บัดนี้ ไปเกาะเขาอันนี้ก็เอาอีกแล้ว อันนั้นมีพานด้วย บ่แนมเบิ่งก็คือว่าชีวิตแหละซั่นเนาะ แล้วเพราะว่าหัวคิดกุนเนาะ เอาชีวิต เออ ทกขาไปเพราะว่าบ่วิดซ้ำว่าติ โอ้ย โอเค พี่น้อง บ่ตูนเปิดแฟลชนำแน่ ค่ำไวช่วงนี้นะ หน้าหนาว บรรยากาศเย็นๆ แนวนี้ แป๊บเดียว มืด ไปเบรกสั่งนะ เวลานี่ก็บ่ได้ทันฮอด 6 โมงซ้ำ 5 โมงครึ่งหนึ่งพี่น้อง ก็สิว่านะ บ่บัวมองเลย เออ ไปเอามีอีกคู่หนึ่ง แถว เอามีอีกคู่หนึ่ง ใช้เลยเด้อค่ะ หืม คู่เดียว ดีแต่ว่าคู่บ่แตกเนาะครับเนาะ ว่าคู่ดี เออ แม่เพิ่นสิให้ ฮะ บ่ให้ดอก เฮ็ดได้มันเกาะผ้าสะแลนลบ บ่ได้ระวัง ฮะ แต่ว่าเราบ่ได้ระวังอิหยังไป เอ้า ก็มันเฮ็ดได้ซะเนาะ มันเกาะแข้งเกาะขา ผักอะไรแซ่บด้วยค่ะมันหยัง แม่น นั่นแหละ พยายามหดน้ำมันให้ได้ กินกับเผอกับหั่นกับนี่คัก ผักสลัดนี่ โดย นี่ เพราะว่ามัน ถ้าว่าน้ำมันบ่นั่นน่ะ มันบ่ไล่ได้พี่น้อง น้ำบ่ถึงเพิ่นเนาะ เออ มา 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 อึ๊บ อย่าล้มอีกได้เลย เออ อึ๊บ เจ้าไปหาช้อนอยู่ไสมื้อเว้นนี่นะ อยู่ในห้วยนะ ไปช้อน ช้อนหยัง ช้อนเฒ่า ช้อนเฒ่า เออ เจ้าก็ฮู้จักเนาะ เฒ่าอ่อนเฒ่าแก่กันเนาะ เป็นเนาะเจ้าก็ ยอมรับเลยว่าขยันพี่น้อง โอ้ย อีหล่า แบบว่าฮู้ แบบว่าวิธีหากินน่ะนะ เพราะว่าด้วยความเคยชินนำแน่ก็แม่น เพราะว่าน้องเพิ่นลำบากมาก่อนตั้งแต่น้อย แล้วก็สอนให้เรียนรู้หั้นนะพี่น้อง หรือว่าเรียนรู้ไปในโตเลย จักวิธีหาอยู่หากิน หรือว่านู่นนี่นั่น แล้วใหญ่ขึ้นมาแล้วมันเลยแบบชินไปในโตหั้นนะ แบบซี้แหละ ชื่นชมทางบ่าวตูน เพราะว่าเด็กน้อยฮู้จักแบบทำมาหากิน และแบบว่าซอยตัวเองได้หั้นนะ และใหญ่มานี่มันจั่งสำบายพี่น้อง ใหญ่มามันจั่งสำบาย เพราะว่าอันเฮามันผ่านมาแต่น้อยนะพี่น้อง คือเอาง่ายๆ คือบ่าวตูนนี่แหละ เคยลำบากมาแต่น้อย หลายผู้หลายคนอาจสิแนมบ่าวตูนว่า โอ้ คงสิเฮ็ดหยังบ่เป็น แต่ก็คิดผิดพี่น้องเอ้ย ใช่ เบิดทางบ่าวตูนก็ได้ เกี่ยวกับอันเวียกบ้านเฮือนชานนี่แบบเฮ็ดนั่นเฮ็ดนี่นี่ เพราะว่าเฮามันเคยลำบากมาแต่น้อยแหละ เนาะ เรียบร้อย โอเค บาดนี่ เรียบร้อย ไป มีแต่ว่าอาบน้ำอาบในเท่านั้นแหละน้องเอ้ยเนาะ พักผ่อนดีแล้ว บ่อันคุบุกขวบเอานะ ไปอาบน้ำเด้อบัดนี้เด้อ ไปสำบายดีพี่น้องเด้อล่ะเด้อ โดย สำบายดีน้อง สำบายดี โอ้ย ของผ้าสะแลนเลยพี่น้องนี่นะ เอาปิด ปิด ปิดก่อน เออ ปิดก่อนน้องเอ้ย ปิด ยันไก่ยันหมูเจ้าหั้นแหละเข้า สั่นน่ะพอแห้งเนี่ยเนาะ เอา โอเค พี่น้องเอ้ย ทางบ่าวตูนก็สิได้ขอจบคลิปปิดคลิปก่อนเนาะ จั่งใดก็ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเด้อที่ติดตามรับชมคลิปเนาะ โดยบ่ข้ามโฆษณา สิ่งที่สำคัญ บ่ปะบ่ถิ่มทางบ่าวตูนเนาะ คอยเป็นกำลังแฮงใจ ซัพพอร์ตทางบ่าวตูนโดยตลอดมาเนาะ อยู่ดีมีแฮงพี่น้อง สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ